అక్షర బ్రహ్మ యోగము. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 8వ అధ్యాయం 2వ భాగం. అందరికీ స్వాగతం. ఇది ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण हरे हरे ప్రణామాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో అందరికి ప్రణామాలు. 6 ప్రశ్నలు అర్జునుడు అడగడం జరిగింది. దానికి సమాధానాలు భగవంతుడు చెప్పడం. బ్రహ్మం అంటే ఏమిటి, ఆధ్యాత్మం ఏమిటి, కర్మ ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవం అంటే ఏమిటి, అధియజ్ఞం అంటే ఏమిటి, ఈ అధియజ్ఞం ఎక్కడ నివసిస్తుంది, మరి చివరి నిమిషంలో ఈ ఇలా నియమబద్ధంగా అంటే ఆత్మ మనస్సును ఇంద్రియాలను నిగ్రహించుకుని ఇలా ఒక డిసిప్లిన్తో ఉండేవాళ్ళు నిన్ను ఎలా లాస్ట్ మూమెంట్లో ఎలా తెలుసుకోగలుగుతారు చివరిలో మరణ సమయంలో అని చెప్పి 6 ప్రశ్నలు అడిగాడు. బ్రహ్మం అంటే నాశనరహితమైన ఆత్మ అని చెప్పారు. ఆధ్యాత్మం అంటే ఈ ఆత్మ యొక్క నిత్య స్వభావం. మరి ఆత్మ నిత్యమైనది శాశ్వతమైనది అని ముందే చెప్పుకున్నాం కదా 2nd చాప్టర్లో. సో ఆ స్వభావం నిత్య స్వభావం. కర్మ అంటే మనకు మళ్ళీ జన్మ రావడానికి కారణమయ్యేటటువంటి పనులన్నీ కర్మలు. మరి అధిభూతం అంటే ఈ భౌతిక జగత్తు, ఎప్పుడు మారుతూ ఉండే భౌతిక జగత్తు. అధిదైవం అంటే ఎప్పుడు మారడం ఏమిటి, ఎప్పుడు జగత్తు ఒకే రకంగా ఉంటుంది కదా అనే డౌట్ వస్తే మనం క్రమేణా మన జీవిత కాలంలో మార్పులు చూడకపోవచ్చు. ఎగ్జాంపుల్ ఏం చెప్పుకున్నాం, మొదట్లో ఈ ఖండాలన్నీ కొన్ని జాయింట్గా ఉండేవి, తర్వాత ఎలా సెపరేట్ అయిపోయాయో మనం జాగ్రఫీలో కూడా చూస్తాం. అలా మరి ప్రకృతి అలాగే మరి ప్రకృతి సీజన్స్లో మారుతూ ఉంటుంది కదా. ఒక్కోసారి ఆకులు రాలుతాయి, ఒక్కోసారి చిగుళ్ళు వస్తూ ఉంటాయి, మరి ఒక్కోసారి చలి, ఒక్కోసారి వేడి. సో భౌతిక ప్రకృతిలో మార్పులు ఉంటూ ఉంటాయి. సో అలా మార్పులు జరిగేటటువంటి భౌతిక జగత్తునే అధిభూతం అంటారు. అధిదైవం అంటే అన్ని దేవతలతో ఉన్న భగవంతుడి విరాట్ స్వరూపం, మనం విశ్వరూప సందర్శనంలో చూసింది అది దైవం. అధియజ్ఞం అంటే
పరమాత్మ అందరి హృదయాల్లో ఉండే పరమాత్మ ఎక్కడ ఉంటారంటే అందరి హృదయాల్లో ఉంటారు పరమాత్మ. ఆ మరణ సమయంలో భగవంతుణ్ణి ఎలా తెలుసుకుంటారు అంటే జీవితకాలం భగవంతుణ్ణి ఈ రకంగా స్మరిస్తూ మనసులో ఉంచుకున్నప్పుడు ఏ టైంలో పోయినా వాళ్ళు మనసులో భగవంతుణ్ణి ప్రతిష్ఠితం చేసుకున్నారు కాబట్టి స్మరిస్తూ వాళ్ళు చేరుకుంటారు అని చెప్పారు. సో తర్వాత చివరిలో ఎవరైతే నన్ను తలుచుకుంటూ వెళ్తారో వాళ్ళకి తప్పనిసరిగా ముక్తి మోక్షం నన్ను చేరుకుంటారు అని చెప్పడం. చివరిలో ఏ ఏ ఫీలింగ్స్తో మనం వెళ్తామో దానికి తగ్గ జన్మ వస్తుందని మనం ఈ జడ భరతుడి స్టోరీ, భరత మహామునిది, ఆయన ఈ అన్నీ వదులుకున్న తర్వాత ఆయన పరిపూర్ణ స్టేజ్లో ఉండగా ఈ జింక పట్ల ఎలా మమకారాన్ని పెంచుకుని దాని ఆలోచనలతో ఆయన ప్రాణం వదలడం, తర్వాత జింకగా పుట్టడం, ఆ తర్వాత ఆ పూర్వజన్మ సుకృతంతో ఆయన మళ్ళీ ఆ జింక చర్మంలో కూడా ఆయన భక్తిగా ఆశ్రమాల దగ్గరే ఉంటూ ఆ ప్రసాదాలు వాళ్ళు వదిలేసిన ఆకులు తింటూ జడభరతుడిగా మళ్ళీ పుట్టి అప్పుడు ఆ జన్మలో ఆయన మోక్షాన్ని తెచ్చుకోవడం చూస్తాం. ఆ తర్వాత నువ్వు కూడా అందుకని అన్ని టైమ్స్లో నన్ను స్మరిస్తూ యుద్ధం చెయ్యి అని చెప్తూ నాకు గనక మనసును బుద్ధిని ఈ రకంగా నాకు అర్పించినప్పుడు తప్పకుండా నన్ను చేరుకుంటావు. సో మనసు బుద్ధి భగవంతుడికి అర్పించడం అంటే ఏది చేసినా మనం ఆయనకి నచ్చే విధంగా చేయగలడు, భగవత్ప్రీత్యర్థం చేసి ఏదొచ్చినా ఆయన ప్రసాదంగా స్వీకరించగలడు. ప్రతి పని ఆయనకి అర్పిస్తూ చేసి ప్రతి పని నుండి వచ్చే ప్రతిదాన్ని ఆయన ప్రసాదంగా స్వీకరించడం. సో అది మనసును బుద్ధిని భగవంతుడికి అర్పించడం అన్నప్పుడు. తర్వాత ఈ అభ్యాసంలో ఈ ప్రాక్టీస్లో గనక నువ్వు ఉన్నట్లయితే చేతసాన్ ఇలా ప్రాక్టీస్ చేస్తూ అన్యగామిన ఇక వేరే మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో నువ్వు ఉన్నప్పుడు పరమం పురుషం దివ్యం, ఈ పరమ పురుషుణ్ణి దివ్యమైన పరమ పురుషుణ్ణి యాతి పొందుతావు పాఠ అనుచింతయ. ఎప్పుడు కూడా నువ్వు ఆయన్ని తలుచుకుంటూ ఇలా ప్రవర్తిస్తే గనక. మరి అకస్మాత్తు పరీక్ష అంటే ఎవరు పాస్ అవ్వగలుగుతారు? ఎప్పుడు ఏ రోజు ఆ రోజు చదువుకున్న వాళ్ళు. అలాగే మనం కూడా మరి ఈ మార్గంలో ఉన్నప్పుడు భగవద్గీత ఈ జపించడం, భక్తుల సాంగత్యం ఈ మార్గంలో ఉన్నప్పుడు మనం కూడా ఎప్పుడైనా భగవంతుడిని చేరుకోవడానికి సిద్ధంగా ఉంటాము. అలాంటి మార్గంలో ఉన్నప్పుడు ఫలితం మనకి భగవంతుడిని పొందడం స్వేచ్ఛ, మోక్షం అంటున్నారు. దేని నుండి? ఈ జనన మరణ చక్రం నుంచి. భగవంతుడిని ఏ రకంగా మరి మనం స్మరించాలి అన్నది కూడా ఇక్కడ చెప్పారు ఆయన. అందరికీ కూడా అతి ప్రాచీనుడు, అందరినీ నియంత్రించేవాడు, సూక్ష్మం కంటే సూక్ష్మమైన వాడు, మరి తమస్సును, చీకటిని, అజ్ఞానాన్ని తీసివేసేవాడు అని ఈ రకంగా భగవంతుడిని అర్థం చేసుకుని ఆయన ప్రార్థించాలి. ఇలా సతతం అనన్య చేత వేరే మార్గంలోకి వెళ్లకుండా ఈ మార్గంలో ఉన్నవాళ్ళు యోమాం ఎవరైతే నన్ను స్మరతి నిత్యశః నిత్యము నన్ను ఈ రకంగా స్మరిస్తారు తస్యాహం సులభ పాత్ర వాళ్ళకి నేను చాలా సులభంగా దొరుకుతాను. నిత్యయుక్తస్య యోగిన నిత్యము ఈ యోగంలో యుక్తుడైన వాళ్లకు. ఏ యోగము? ఎప్పుడై నన్ను నిత్యము స్మరించే వాళ్లకు. సో భగవన్నామ స్మరణ, అలాగే ఏ పని చేసినా మనసులో భగవంతుణ్ణి ఎప్పుడు స్థాపించుకుని ఉన్నవాళ్ళు. కుచేలుడు ఆయన స్టోరీ మనందరికీ తెలిసిందే, ఇక్కడ చూపిస్తున్నారు. సో ఇది మరి భగవంతుని చేరుకుంటూ అంటున్నారు. దానివల్ల ఉపయోగం ఏంటంటే మాముపేద్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాంగత. సో నన్ను పొందిన తర్వాత ఇక అశాశ్వతమైన దుఃఖాలయానికి మళ్ళీ రాము. ఈ మహాత్ములందరూ కూడా నన్ను పొందిన తర్వాత పరమగతిని, సంసిద్ధత్వాన్ని పొందుతారు, సిద్ధత్వాన్ని, పరిపూర్ణతను. ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. సో ఆ బ్రహ్మలోకం దగ్గర నుంచి అన్ని లోకాల్లో ఈ భౌతిక ప్రపంచంలో పునరావర్తి అంటే పుట్టుక మరణం రెండూ ఉన్నాయి అర్జున. మరి బ్రహ్మలోకంలో కూడా ఉన్నది మాముక్తూ, కానీ మాముపేత్య నన్ను పొందిన తర్వాత కౌంతేయ పునర్జన్మ నా విద్యతే పునర్జన్మ ఉండదు అని తెలుసుకో అని చెప్పారు. సో 14 లోకాల్లోనూ కూడా ఇది ఉన్నాయి. ఈ
పుట్టుక మరణం లాంటివి అని చెప్పారు. సో ఈ లోకము గోలోక చార్ట్ ఒకసారి చూపిస్తాను. మోస్ట్ ఆఫ్ యూ చూసే ఉంటారు, బట్ మళ్ళీ ఒకసారి చూద్దరు కానీ చూడని వాళ్ళు కూడా ఉండొచ్చు. సో ఒకసారి గోలోక చార్ట్ చూపిస్తాను. ఏ 14 లోకాలు ఏమిటి అనేది. సో ఈ గోలోక చార్ట్ కనిపిస్తోంది కదా అందరికీ? కనిపిస్తోందా? హరే కృష్ణ. గోలోక చార్ట్ కనిపిస్తోందా మాతాజీ? కనిపిస్తుంది మాతాజీ. ఓకే, హరే కృష్ణ, గుడ్. సో ఇది భౌతిక ప్రపంచాన్ని ఇక్కడ చూపిస్తున్నారు. ఇది ఓకే. సో ఇది మన భౌతిక ప్రపంచం. దీంట్లో ఉన్న 14 లోకాలు ఇవి. సో ఈ 14 లోకాలు ఏంటి అంటే మరి సత్యలోకం, తపోలోకం, జనలోకం, మహర్లోకం, సువర, భూవర, మధ్యలో భూలోకం ఉంది. కింద అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకాలు ఇవన్నీ కిందున్నాయి ఈ 14 లోకాలు. సో ఇవి పైనున్నవన్నీ మరి పైన అన్నిటికంటే బ్రహ్మలోకం ఉన్నది. ఓకే. తర్వాత 9 బ్రహ్మకుమారుల లోకం, ఆ తర్వాత ప్రజాపతులు, మరి మహర్లోకం అంటే పెద్ద పెద్ద మునులు, ఈ ప్రజాపతులు, భృగు మహాముని, ఆ తర్వాత స్వర్గలోకం ఇవన్నీ, తర్వాత భూలోకం, కింద అతల, వితల, సుతల, తలాతల అంటే ఈ లోకాలన్నీ కింద ఉన్నాయన్నమాట. సో ఇక్కడ ఈ భౌతిక ప్రపంచానికి చుట్టూ ఏమున్నాయి? ముందు అంతా కూడా మహత్తత్వం. దాంట్లో ఏముంది మరి? పంచభూతాలు 5, అహంకారము, ఇవన్నీ కూడా లేయర్స్గా ఉన్నాయి. ఈ భౌతిక ప్రపంచాన్ని ఎక్కడి నుంచి వస్తుంది? ఇక్కడ విష్ణుమూర్తి ఆయన నాభి నుంచి 14 పుట్టాయి. ఈ విష్ణుమూర్తిని ఏమంటున్నాం? గర్భోదక సాయి విష్ణు అంటున్నాం. ఆయన గర్భోదక సముద్రంలో ఆయన లక్ష్మీదేవితో ఉంటే ఆయన నాభి నుంచి, అందుకే బ్రహ్మదేవుడు పుట్టాడని చూస్తాం కదా, ఆయన నాభి నుంచి 14 లోకాలు బ్రహ్మదేవుడి లోకంతో సహా ఉద్భవించాయి. ఆ తర్వాత ఇదంతా ఈ సర్కిల్ లోపల ఉన్నది ఈ 14 లోకాలు. ఇక్కడ ఉన్న వాళ్లకు మరి ఈ 14 లోకాల్లో వాళ్లకు పరమాత్మ రూపంలో భగవంతుడు ఈ క్షీరోదక సాయి విష్ణువు అందరిలోనూ పరమాత్మ రూపంలో ఉన్నారు. ఈ 14 లోకాలు రావడం అయితే గర్భోదక సాయి విష్ణువు నుంచి వచ్చినా ఇక్కడున్న జీవులందరికీ మనసులో మరి పరమాత్మ అందరిలో ఉన్నారని చెప్పుకున్నాం కదా, చీమ దగ్గర నుంచి మనిషి వరకు అందరిలోనూ. సో ఆ అందరిలో పరమాత్మగా ఉన్నది ఈ క్షీరోదక సాయి విష్ణు. ఆయన ఎక్కడున్నారు అంటే ఈ భౌతిక ప్రపంచంలో పాల సముద్రంలో శ్వేత దీపంలో లక్ష్మీదేవితో సహా ఆయన ఉన్నారు. ఆయన అందరి హృదయాల్లో పరమాత్మ రూపంలో ఉన్నారు అని చెప్తున్నారు. ఇలా ఈ గర్భోదక సాయి విష్ణువు నుంచి వచ్చిన ఈ భౌతిక ప్రపంచంలో ఈ శ్వేత దీపంలో ఆయన ఉన్నారు, ఈ క్షీరోదక సాయి విష్ణు. అయితే ఇక్కడ ఏం చెప్తున్నారు? మన భూలోకం ఉంది కదా, భూలోకంలో నుండి మరి ఈ 14 లోకాల్లో కూడా మరి పుట్టుక, జననం ఉన్నాయి. ఈ భూలోకంలో మనం గనక భగవన్నామ సంకీర్తన చేశామంటే హరే కృష్ణ, అది మన భూలోకం నుంచి ఈ రకంగా ప్రయాణం చేస్తూ వెళ్తుందట. ఎక్కడికి? మీకు దారంలాగా నామం కనిపిస్తుంది కదా, ఆ నామం వెళ్ళి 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 ఇక్కడ వైకుంఠంలో ఉన్న వైకుంఠంలోకి చేరుకుంటోంది, మహావిష్ణువు లోకానికి. ఆ తర్వాత అక్కడితో ఆగడం లేదు, మళ్ళీ అక్కడి నుంచి కూడా ప్రయాణమయ్యి వెళ్తూ ఉంది. వెళ్ళి ఇక్కడ మీకు కనిపిస్తోంది, ఇలా ప్రయాణమయ్యి వెళ్తోంది. కనిపిస్తోందా ఈ దారం? మహామంత్రం వెళ్ళి చివరికి పైన ఉన్నటువంటి ఇక్కడ ప్రవేశిస్తోంది. ఎక్కడికి వెళ్తోంది? రాధాకృష్ణుల ధామమైన కృష్ణలోకానికి చేరుకుంటోంది అని చూపిస్తున్నారు. సో ఇది పైన ఉన్నది మనకి ఇక్కడ రాధాకృష్ణులు, ముఖ్యమైన గోపికలు 8 అష్టదళ అంటారు. అష్టదళాల్లో 8 మంది గోపికలు, ముఖ్య గోపికలు ఉన్న గోలోక బృందావనం అన్నమాట ఇది. ఆ తర్వాత మరి వైకుంఠం, ఆ తర్వాత ఇక్కడ మరి
కారణోదక సాయి విష్ణు, ఇది కారణోదక సముద్రం. అంటే ఇక్కడ మరి మనకి ఇవన్నీ ఈ భౌతిక ప్రపంచం పుట్టేటటువంటి ప్లేస్. సో కారణోదక సాయి విష్ణు ఆయన ఊపిరి వదిలినప్పుడు ఇలా ఎన్నో విశ్వాలు ప్రపంచాలు పుడతాయని, ఆయన మళ్ళీ ఊపిరి లోపలికి తీసుకున్నప్పుడు అన్నీ విలీనం అవుతాయని చెప్తారు. సో ఇలా అన్ని పుట్టడం, ఇలా ఈ మహత్తత్వం నుండి ఆ మహత్తత్వం ఈ రకంగా మనం 14 లోకాలు చూస్తున్నాము. సో ఇది ఎందుకు చూపించాను అంటే మరి ఇక్కడ చెప్తున్నారు కదా, ఆ బ్రహ్మ భువనాల్లో అన్ని లోకాల్లోనూ బ్రహ్మలోకం దగ్గర నుంచి కింది లోకం వరకు అన్నిట్లోనూ జనన మరణ ఉన్నది. కానీ నా నివాసానికి మరి ఆ గోలోక బృందావనానికి చేరుకున్న వాళ్ళు మళ్ళీ ఈ భౌతిక ప్రపంచంలోకి తిరిగి రారు అని చెప్పడం జరిగింది. అది 15th శ్లోక. నెక్స్ట్ 16th శ్లోక. తర్వాత సహస్రయుగ పర్యంతం అహర్యద్ బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతాం దేహోరాత్ర విదో జనాః. సో మన యొక్క మానవులు లెక్కను అనుసరించి 1000 యుగాలు మనకైతే బ్రహ్మదేవుడికి ఒక్క పగలు అవుతుంది. అలాగే ఆ రాత్రి కూడా అంతే, ఇంకొక 1000 యుగాలు అయితే రాత్రి అవుతుంది. సో బ్రహ్మదేవుడి జీవిత కాలం గురించి చెప్తున్నారనమాట ఇక్కడ. సో మనకి యుగం అంటే ఎన్నాళ్ళు చెప్పుకున్నాము? సత్యయుగంలో 17,000 లక్షల సంవత్సరాలు ఉంటాయి. దానికంటే తక్కువ 12,96,000 వేలేమో త్రేతాయుగంలో ఉన్నాయి. దానికంటే తక్కువ 8,64,000 సంవత్సరాలేమో ద్వాపర యుగంలో ఉన్నాయి. కలియుగంలో 432 సంవత్సరాలు మాత్రమే ఉంటాయి అని చెప్పుకుంటే ఈ మొత్తం అన్నీ కలిపితే ఒక దివ్య యుగం, అంటే ఒక యుగ చక్రం అని మనం చెప్పుకున్నాం. సో అలా చెప్పుకున్న తర్వాత భగవంతుడు మరి కలియుగం చివరిలో ఆయన వేరే సత్యయుగాన్ని ప్రారంభిస్తాడు అని చెప్పి ఈ రకంగా జగత్ కార్యాన్ని సాగిస్తూ ఉంటారు. అలాగే 4 యుగాలు 1000 సార్లు, అంటే ఈ యుగ చక్రం 1000 యుగ చక్రాలు అయితే ఇలా అప్పుడు బ్రహ్మదేవుడికి ఒక్క పగలనమాట. సో మనం ఈ 4 యుగాలు కలిపితే ఒక యుగ చక్రం. ఇటువంటి యుగ చక్రాలు 1000 అయితే బ్రహ్మదేవుడికి పగలు. అలాగే మళ్ళీ ఇంకొక 1000 అయితే మరి రాత్రి కూడా అంతే టైం ఉంటుంది కదా, మనకి 12 గంటలు పగలు 12 గంటలు రాత్రి లాగా బ్రహ్మదేవుడికి 1000 యుగ చక్రాలు పగలైతే 1000 యుగ చక్రాలు రాత్రి. అలాంటి రోజులు ఆయనకి 100 ఉంటాయి, 100 సంవత్సరాలు. ఆ తర్వాత ఆ బ్రహ్మదేవుడు దేహాన్ని త్యజిస్తారు అని చెప్తున్నారు. సో మన లెక్క ప్రకారం చూస్తే ఇది ఎంత టైం అంటే మన టైంలో ఆయన 100 సంవత్సరాలు మనకు 311 ట్రిలియన్ల 40 బిలియన్లతో సమానం అన్నమాట. కాబట్టి ఇది బ్రహ్మదేవుడు ఆయుష్ మనకి ఎంతో, అమ్మో 311 ట్రిలియన్ల 40 బిలియన్లే, ఇది ఎంతో అద్భుతంగా అనంతంగా ఉన్నట్లు ఎండ్లెస్ అనిపిస్తుంది మనకి. కానీ ఈ విశ్వం వెళ్తూనే ఉంటుంది నిత్యము. భగవంతుడు సృష్టిని చేస్తూ విలీనం చేస్తుంటారు. దాని దృష్టిలో చూస్తే ఇది మెరుపు మెరిసినంత కాలమే అంటున్నారు భగవంతుడితో పోలిస్తే ఆయన టైంతో గనక. సో ఈ కారణార్ణవ సముద్రం చూసాం కదా ఇప్పుడు గోలోక చాట్లు, అక్కడ అసంఖ్యాకాలుగా బ్రహ్మ సముద్రంలో బుడగల వలె ఈ బ్రహ్మలు ప్రత్యక్షం అవుతూ నశిస్తూ ఉంటారు. బ్రహ్మ మరియు ఆయన సృష్టి అనేవన్నీ కూడా భౌతిక జగత్తులోనే భాగాలు కాబట్టి అవి నిత్య పరివర్తన, ఇప్పుడు మారుతూ ఉంటాయి అని చెప్తున్నారు. సో అంటే బ్రహ్మదేవుడు సైతం జన్మ మృత్యు జరా దుఃఖాలకు అందరూ గురవుతారు అంటూ, ఎవరైతే ఈ భక్తులు నిజమైన భక్తులే ఈ శీఘ్రమైన ముక్తిని పొందగలరు. బ్రహ్మదేవుడి లోకమైన బ్రహ్మలోకాన్నిలో ఆ లోకం ఉన్నతమైన సన్యాసులు పొందుతూ ఉంటారు. అలాంటి లోకం మరి భౌతిక జగత్తులో అత్యంత ఉన్నత లోకం బ్రహ్మలోకం అని చెప్తూ, అది స్వర్గము ఈ పెద్ద పెద్ద గొప్ప లోకాలన్నిటినీ పోషిస్తున్న బ్రహ్మలోక వాసులు కూడా ఏదో ఒక టైంలో వాళ్ళు కూడా అంతమవుతారు అని చెప్తున్నారు. అవ్యక్తాద్వ్యక్తయ సర్వా ప్రభవంత్యహరాగమే రాత్ర్యాగమే ప్రళీయంతే
తత్రైవ అవ్యక్త సంజ్ఞకే. సో బ్రహ్మదేవుడి యొక్క పగలు సమయం ప్రారంభమైన వెంటనే అందరూ కూడా అవ్యక్త స్థితిలో ఉన్న వాళ్ళందరూ మళ్ళీ వాళ్ళ వాళ్ళ బాడీస్ వాళ్ళకు వస్తాయి, ఇంకో బాడీస్ తెచ్చుకుని వస్తారు. తర్వాత ఆయనకి రాత్రి అయ్యేసరికి అందరూ మళ్ళీ ఆ అవ్యక్తం కనిపించని స్థితి ఒకటి ఉంటుంది, అందులోకి వెళ్ళిపోతారు, లీనమవుతారు అంటున్నారు. సో అంటే మినీ ప్రళయం లాంటిది అనమాట. బ్రహ్మదేవుడు పగలు అన్నీ పుడితే అంటే ఏంటి, 1000 యుగాలు, 1000 యుగ చక్రాలు అయిపోయిన తర్వాత, 1000 యుగాలు కూడా కాదు, 1000 యుగ చక్రాలు అంటే దాదాపు 1000 ఇంటూ 4000 యుగ చక్రాలు అయిపోయిన తర్వాత అంటే 40 లక్షల సంవత్సరాలు ఏదో వస్తుంది. సో ఆయన పగలు అప్పుడు అందరూ మరి బయటపడతారు. మళ్ళీ మినీ ప్రళయం ఆయనకు రాత్రి ప్రారంభం అవగానే అన్ని అంతమవుతాయి అంటున్నారు. సో ఇది కలియుగానికి 4,32,000. ఆయన ఒక్కరోజు ఎంత టైమో చూద్దాం. మరి ద్వాపర యుగం కలియుగానికి 2 రెట్లు కాబట్టి 8,64,000. త్రేతాయుగం కలియుగానికి 3 రెట్లు కాబట్టి 12,96,000. సత్యయుగం కలియుగానికి 4 రెట్లు, సో 17,26,000 సంవత్సరాలు చిల్లర. సో ఈ 4 కలిపితే ఒక దివ్య యుగం లేదా యుగ చక్రం. సో మొత్తం ఈ ఒక్క యుగ చక్రంలో 43,20,000 సంవత్సరాలు ఉన్నాయి. ఇలాంటి 43,20,000 సంవత్సరాలు 1000 అయితే ఆయనకి పగలు. సో అంటే ఎన్ని, 43,200,000 లక్షలు అని అర్థం. సో అంటే 432 కోట్ల సంవత్సరాలు ఆయనకు ఒక పగలు. మళ్ళీ ఇంకొక 432 కోట్ల సంవత్సరాలు ఆయనకి రాత్రి. సో ఆయన ఒక్క 864 కోట్ల సంవత్సరాలు బ్రహ్మదేవుడు రోజుతో సమానం. సో ఇన్ని కోట్ల సంవత్సరాలు 432,000 కోట్లు అయినప్పుడు మినీ ప్రళయం వస్తుంది. ఆ తర్వాత మళ్ళీ ఆయనకు పగలవగానే మళ్ళీ అన్నీ మళ్ళీ పుడతాయి అని చెప్తున్నారు. సో అది బ్రహ్మదేవుడు ఒక్కరోజు అంత టైము. బ్రహ్మదేవుడు పగటి సమయంలో జీవులు మళ్ళీ వ్యక్తం అవుతారు, రాత్రి సమయం ప్రారంభం అవగానే అవశ్యులై నశిస్తారు అని ఇక్కడ చూస్తున్నాం. సో పగలు అంటే 432,000 కోట్ల సంవత్సరాలు జరిగితే విలీనం అవుతాం. మళ్ళీ 432 కోట్ల సంవత్సరాలు అయిన తర్వాత మళ్ళీ అన్నీ వస్తాయి అంటున్నారు. ఆ తర్వాత సో భౌతిక జగత్తులోనే ఉంటాం అనుకునే వాళ్ళు మళ్ళీ తిరిగి ఇక్కడికే వస్తారు. బ్రహ్మదేవుడు పగటి సమయంలో వాళ్ళు ఊర్ధ్వలోకాల్లో అధోలోకాల్లో వాళ్ళ కర్మలను బట్టి ఉంటారు. ఆయన రాత్రి సమయం రాగానే అందరు కూడా నశిస్తారు అంటూ వాళ్ళ పనుల కోసం వాళ్ళు బ్రహ్మదేవుడి పగల్లో ఎన్నో రకాల దేహాలు పొందుతాం మన కర్మలను బట్టి. పొందినా కూడా ఆయనకు రాత్రి అయినప్పుడు ఇక ఏ దేహం ఉండదు, అందరూ ఇక భగవంతుల్లోనే అలా ఉంటారు. ఉండి మళ్ళీ బ్రహ్మదేవుడికి పగలు ప్రారంభం అవగానే మళ్ళీ వ్యక్తం అవుతారు. భూత్వా ప్రళీయతే, పగటి యందు వ్యక్తమై రాత్రి మళ్ళీ నశిస్తారు అని దాని అర్థం. సో చివరికి బ్రహ్మదేవుడు ఆయుష్ అంతా అయిపోయిన తర్వాత అందరూ నశించిపోయి మొత్తం కోట్లాది సంవత్సరాలు అవ్యక్తంలో ఉండిపోతారు. తిరిగి బ్రహ్మదేవుడు మళ్ళీ జన్మించిన తర్వాత మళ్ళీ అన్నీ కూడా వ్యక్తం అవుతాయి వాళ్ళంతా. ఈ రకంగా భౌతిక జగత్తు మాయతో అందరూ మోహితులవుతారు. కానీ ఆ భక్తులు మాత్రం ఆ భగవంతుణ్ణి స్మరిస్తూ వాళ్ళు వాళ్ళ జన్మను ఆ రకంగా గడుపుతారు. ఈ రకంగా వాళ్ళు ఈ జన్మలోనే మరి కృష్ణలోకాన్ని చేరి పునర్జన్మ అనేది లేకుండా మరి ఎప్పుడు కూడా పరిపూర్ణ ఆనందంలోనే ఉంటారు అని చెప్తూ, పరస్తస్మాత్తు భావోన్యో వ్యక్తో అవ్యక్తాత్ సనాతనః యః సర్వేషు భూతేషు నశ్యత్సు నా వినశ్యతి. సో వ్యక్తము అవ్యక్తములు అయిన ఈ భౌతిక ప్రకృతిని మించినది, అంతకంటే పరమైనది శాశ్వతమైనది అయిన ఇంకొక
అవ్యక్త ప్రకృతి ఇంకొకటి ఉన్నది. ఈ భౌతిక ప్రకృతి ఇలా ఒక్కొక్కసారి వ్యక్తం అవుతుంది, ఒక్కొక్కసారి కనిపించకుండా పోతూ ఉంటుంది. అలా అలాంటి ఈ భౌతిక ప్రకృతి కంటే కూడా అవ్యక్తమైన ప్రకృతి ఇంకొకటి ఉన్నది. అది మహా ఉత్కృష్టము, నాశనరహితము. ఇక అది ఎలాంటిదంటే ఇక మహోన్నతమైనది, దానికి నాశనం అనేది లేదు. ఈ ప్రకృతి ఉందంటే విలీనం అవుతుంది, మళ్ళీ పుడుతోంది. కానీ ఆ అపర ప్రకృతి, అవ్యక్త ప్రకృతి ఇంకోటి ఉంది, దానికి నాశనం అనేదే లేదు. ఈ జగత్తు అంతా నశించినా కూడా అది అలాగే యథాతథంగా ఉంటుంది అని చెప్తున్నారు. సో అది భగవంతుడి యొక్క ధామం. సో బ్రహ్మదేవుడు పగలు వ్యక్తమయ్యి రాత్రి పూట మరి విలీనమయ్యే ఈ భౌతిక ప్రకృతి మార్పులకు ఈ వేరే అవ్యక్తమైన ప్రకృతి ఇంకోటి ఉందంటున్నారు కదా, అది వీటన్నిటికంటే అతీతం. ఇలా పోవడం, వ్యక్తం అవడం, అవ్యక్తం అవడం ఇవన్నీ లేవు దానికి. అది పర్మనెంట్గా ఉంటుంది అని చెప్తున్నారనమాట. ఆ ఆధ్యాత్మిక ప్రపంచం అది మనకి 7th చాప్టర్లోని చెప్పారు కదా, ఈ భౌతిక ప్రకృతి మరి నా యొక్క శక్తియే, కానీ దీనిని మించినది నా యొక్క చైతన్య శక్తి. అంతా నడిపిస్తున్న నా చైతన్యం, అందరిలో ఉన్న ఆ చైతన్యం, అది ఇంకా ఉన్నత శక్తి నాది అని. సో అలా ఈ భగవంతుడి భౌతిక శక్తి నుంచి వచ్చినదేమో ఈ భౌతిక ప్రకృతి, ఇంకా ఆ ఉన్నత శక్తి అనేది ఆయన ఆధ్యాత్మిక ప్రకృతి అన్నమాట. అది ఏ మార్పులు కూడా చెందదు అని చెప్తున్నారు. అది అలాగే ఇది విలీనం అయిపోతున్నా అది మార్పు లేకుండా అలాగే ఉంటుంది. అవ్యక్తోక్షరైత్యుక్తస్తమాహు పరమాం గతిం యం ప్రాప్య నా నివర్తంతే తద్ధామ పరమం మమ. అవ్యక్తో అంటే కనిపించనిది, అక్షర నాశనం లేనిది, ఇది ఈ విధంగా ఉక్త అని చెప్పబడింది. ఏది? అహు తెలియజేయబడ్డది. పరమాం గతి, అది అందరికీ కూడా తుది గమ్యము, అందరూ చేరుకోవాల్సింది ఆ నాశనం లేని ప్లేస్కి. యం ప్రాప్య, ఎవరికైతే అది ప్రాప్తిస్తుందో, నా నివర్తంతే, నివర్తంతే అంటే తిరిగి రావడం, నా నివర్తంతే అంటే తిరిగి రారు అంటున్నారు. ఎక్కడికి? ఈ భౌతిక ప్రపంచంలోకి రారు. అది ఎవరికైతే ప్రాప్తిస్తుందో వాళ్ళు ఈ భౌతిక ప్రపంచంలోకి రారు. తద్ధామ, అటువంటిది ధామము, పరమమ్మ నా యొక్క దివ్యధామము, అటువంటి పరంధామం నా దివ్యధామం అంటున్నారు. సో వేదాంతులు దేన్నైతే అవ్యక్తం అన్నారో, అక్షరం అని వర్ణించారో, ఏది పరమగమ్యం, అదే అందరికీ పరమగమ్య స్థానం అని చెప్పబడుతోందో, అటువంటి స్థానాన్ని పొందిన తర్వాత మళ్ళీ తిరిగి రారు ఈ భూప్రపంచానికి. అటువంటిది నా దివ్యధామము, అది నా దివ్యధామమే అని చెప్తున్నారు. సో ఇది చింతామణి అని చెప్పేసి బ్రహ్మ సంహితంలో కూడా భగవంతుడి ధామాన్ని వర్ణించారనమాట. గోలోక బృందావనం అనేటటువంటి ఆ దివ్యధామం చింతామణి భరితమైన సౌధాలతో, అంటే ప్యాలెసెస్తో వర్ధిల్లుతూ ఉంటుంది. భక్తులు ఏ భక్ష్యం కావాలంటే ఆ భక్ష్యం వచ్చే కల్పవృక్షాలు, మరి అక్షయంగా పాలిచ్చే సురభి గోవులు ఉంటాయి ఆ దివ్యధామంలో. మరి అలా అక్కడ భగవంతుడు అందరితో సేవింపబడుతూ ఉంటాడు. ఆదిదేవుడు ఆయనను గోవిందుడు అని చెప్పి అక్కడ పిలుస్తూ ఉంటారు. వేణునాదంతో ఆయన సర్వ జగన్మోహంగా కలువరేకులు వంటి కళ్ళతో అంటూ ఇక్కడ ఆ గోలోక బృందావనంలో బ్రహ్మ సంహితంలో వర్ణించిన విషయాన్ని భాష్యంలో చెప్తున్నారు. శ్లోకంలో అలాంటి ధామం నా దివ్యధామం అని చెప్పి ఆయన శ్లోకంలో చెప్పడం జరిగింది. ఇది సో అవ్యక్తమని, అక్షరమని, అందరికీ పరమగతి అని వేదాలు వర్ణించిన ఆ ధామం, అది ఎవరికైతే ప్రాప్తిస్తుందో వాళ్ళు మళ్ళీ భూప్రపంచంలోకి రారు. అటువంటి ధామం నా దివ్యధామం అని భగవంతుడు చెప్తున్నారు. సో అక్కడ ఆధ్యాత్మిక ప్రపంచం, అక్కడ ప్రతి పదం పాటే, ప్రతి అడుగు నృత్యమే. మన భౌతిక ప్రపంచంలో ప్రతి అడుగులో ప్రమాదం, ప్రతి పనిలో బాధలే అంటున్నారు. సో ఈ ఆధ్యాత్మిక ప్రపంచ స్వభావం ఏమిటంటే తప్పులేని, శాశ్వతమైనది, మరి ఎంతో ఆనందాన్ని సమకూర్చేదంటే ఈ భౌతిక ప్రపంచపు ఆనందం కాదు. ఏది జరిగినా మనకి బాధ కలిగించని తృప్తి అనే ఆనందం, ప్రత్యక్ష శ్రేష్టం, అత్యున్నత లోకం, తిరిగి రాని
ప్రదేశం అని చెప్పి దీన్ని వర్ణిస్తున్నారు. పురుషः సపరః పార్థ భక్త్యా లభస్త్వన్ అన్యయా అనన్యయా యస్యాంతస్థాని భూతాని ఏన సర్వమిదం తతం. అందరికంటే అధికుడైన భగవంతుడు భక్త్యా లభ్యస్త్వన్ అనన్యయ, అనన్య భక్తితోనే లభిస్తాడు. పార్థ సపర, అందరికీ పరమైన పరమపురుషుడు ఎలా దొరుకుతాడు అంటే అనన్య భక్తితో దొరుకుతాడు. యస్తాన్య భూతాన్ని, సో ఎవరిలో అయితే అంత లోపల మరి ఈ భౌతిక సృష్టి అంతా ఎవరిలో ఉన్నదో ఏన సర్వమిదం తతం, ఎవరితో అయితే మనం చూసే సర్వస్వము కూడా ఎవరైతే వ్యాపించి ఉన్నారో అతనిలో సర్వము కూడా స్థితమై ఉన్నది. సో అందరికంటే అధికుడైన భగవంతుడు ఎలా పొందొచ్చు అంటే అనన్య భక్తితోనే ఆయన లభ్యమవుతాడు. ఆ భక్తి భావంతోనే భగవంతుడు లభ్యమవుతాడు. అతను తన ధామంలో ఉన్నా కూడా సర్వవ్యాప్తి యస్యాంత స్థాని అంటే ఆయన లోపలే అంతా కూడా ఇమిడి ఉన్నది, ఆయనలోనే సమస్తం స్థితిని కలిపి ఉన్నది. ఏన సర్వమిదం తత్వం, ఆయన అందరిలోనూ వ్యాప్తుడై ఉన్నాడు. మనం కనిపించే సర్వస్వం, మన కంటికి కనిపించే ప్రతి దానిలో భగవంతుడు వ్యాపించి ఉన్నాడు అని చెప్పి చెప్తున్నారు. సో ఆయన యొక్క గమ్యం మరి ఆనంద చిన్మయ రసం అనే బ్రహ్మ సంహితంలో వర్ణించారనమాట. అది జనన మరణం లేని ప్రదేశం, శాశ్వతమైన ఆయన పరంధామము. భక్తితోనే భగవంతుణ్ణి, ఆయన ధామాన్ని పొందొచ్చు అని చెప్తూ, అలాగే మరి భగవంతుడు ఇలా బ్రహ్మ సంహితంలో గోలోక ఏవ నివసత్యం అఖిలాత్మభూత అని అన్నారు. అలాగే ఆయన భూలోకంలో అఖిలాత్ముడు ఉన్నాడు. శ్వేతాశ్వేతరోపనిషత్తులో భగవంతుడు దూరంగా ఉన్న ఆయన వ్యాపక శక్తి వల్ల ఆయన సమస్త జగంలోనూ వ్యాపించి ఉన్నాడు. ఎక్కడ ఏమి పొరపాటు రాకుండా మొత్తం ఈ జగత్తంతా కూడా ప్రతి క్షణం నడిచేటట్లు ఆయన శక్తి ఆయన అంతటా వ్యాపించి చేస్తున్నారు అని చెప్పారు. ఆ శ్వేతాశ్వేతరోపనిషత్తులో పరాశక్తి వివధైవ శ్రూయతే స్వాభావికి జ్ఞానబలక్రియాచ. సో ఆయన యొక్క శక్తితో మరి జ్ఞాన బలంతో ఇలా ఆయన సమస్తంలోనూ వ్యాపించి అన్ని పని చేసేటట్లు చేస్తున్నారు. శ్లోకంలో మనం చూసింది ఏంటి అంటే అది భగవంతుడు అనన్య భక్తితోనే పొందగలం ఆయన్ను. అలా ఆయన సర్వాన్లోనూ వ్యాపించి సమస్తం కూడా ఆయనలోనే స్థితమై ఉన్నది. యత్ర కాలే ఆవృత్తిం చైవ యోగినః ప్రయాతాయాంతి తం కాలం వక్ష్యామి భరతర్షభ. సో భరతవంశ శ్రేష్ఠుడా, ఏ ఏ కాలాల్లో ఈ జగత్తును వదలడం ద్వారా యోగి మళ్ళీ వెనక్కి తిరిగి వస్తాడో, ఏ ఏ కాలాల్లో వెళ్ళిపోతే మళ్ళీ తిరిగి రాడో నీకు ఇప్పుడు వివరిస్తాను. అంటే యోగులు కొన్ని టైమ్స్లో వాళ్ళు ప్రాణాలు వదిలినప్పుడు మళ్ళీ తిరిగి ఈ భౌతిక ప్రపంచంలోకి రారు, వాళ్ళు ఆధ్యాత్మిక లోకం పొందుతారు. కానీ కొన్ని టైమ్స్లో పోయినప్పుడు వాళ్ళు మళ్ళీ భౌతిక ప్రపంచంలోకి వస్తారు. ఆ సమయాలు ఏమిటో నీకు ఇప్పుడు చెప్తాను అంటున్నారు. అంటే ఇది మామూలు యోగులు అంటే ఈ యోగం ఇప్పుడు భక్తి భావంలో వాళ్ళు కాకుండా ఈ యోగ మార్గంలో ఉన్న వాళ్ళు ఉంటారు కదా, ఆత్మానుభవం కోసం ఈ మరి హఠయోగం మనం చూసాం, అష్టాంగ యోగం లేదా జ్ఞాన యోగం, ఇటువంటి వాటిల్లో ఉన్న వాళ్ళు వాళ్ళకే ఇది సాధ్యపడుతుంది. వాళ్ళు అనుకున్న టైంలో వాళ్ళు దేహత్యాగం చేయవచ్చు అన్నమాట. సో వాళ్ళు అలాంటి మార్గంలో ఉన్నవాళ్ళు జన్మ మృత్యువులు కలిగిన జగానికి మళ్ళీ తిరిగి వస్తారా రారా అన్నది దేని మీద ఆధారపడి ఉంటుందంటే వాళ్ళు ఏ టైంలో పోవాలి అనేది, పోతారన్న దాని మీద ఆధారపడి ఉంటుంది. సో నిజంగా పరిపూర్ణత ఆ యోగాల్లో వాళ్ళు తెచ్చుకోగలిగితే వాళ్ళే వాళ్ళు అనుకున్నప్పుడు వెళ్ళగలరు. భీష్మ పితామహుడు కనుక తను అనుకున్నప్పుడు వెళ్ళగలిగినట్లు.
కానీ పూర్ణత్వం తెచ్చుకోలేని వాళ్ళకి ఆ శక్తి ఉండదు అని చెప్పి చెప్తున్నారు. సో ఏ సమయంలో మరణిస్తే వెనక్కి వస్తారో మళ్ళీ భూప్రపంచానికి, ఏ సమయంలో రారో భగవంతుడు నెక్స్ట్ శ్లోకాల్లో చెప్తారనమాట. సో ఇక్కడ బలదైవ విద్యాభూషణులు ఆయన వ్యాఖ్యానం రాశారు భగవద్గీతకి. ఆయన ఎవరు? బలదైవ విద్యాభూషణులు కృష్ణరాజు కవిరాజు గారి శిష్యుడైన విశ్వనాథ చక్రవర్తి ఠాకూర్ అని ఉన్నారు. ఆయన మన గురువాష్టకం, మనం సంసార దావా నలలీలలో మనం ప్రతిరోజు మంగళహారతి పాడుతూ ఉంటారు కదా, అది వ్రాసిన ఆయన విశ్వనాథ చక్రవర్తి. ఆయన కృష్ణదాస్ కవిరాజ్ గారు చైతన్య చరితామృతం రాశారు. మన క్లాస్ ఇప్పుడు జరుగుతోంది కదా. ఆయన శిష్యుడు విశ్వనాథ చక్రవర్తి, ఆయన శిష్యుడు బలదైవ విద్యాభూషణ్. ఆయన భగవద్గీత వ్యాఖ్యానం రాశారు. ఆయన భగవద్గీత వ్యాఖ్యానం ఆధారంగానే ప్రభుపాద ఈ భగవద్గీతను రాశారు యాజ్ ఇట్ ఈస్. సో ఆయన అందులో చెప్తారనమాట, కాలం అని సంస్కృత పదం అంటే ఇక్కడ కాలం అనే అధిష్టాన దేవతను సూచిస్తోంది ఇక్కడ కాలం అన్నది అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మరి ప్రయాత యాంతితం కాలం వక్ష్యామి. సో ఎవరైతే మరి వదులుతారో వాళ్ళు పొందుతారు ఆ కాలంలో వదిలిన వాళ్ళు అని చెప్తారు భరతర్షభ. అంటే ఏ ఏ కాలాల్లో వాళ్ళు జగత్తును వదులుతారో దానిని బట్టి వాళ్ళు వెనక్కి వచ్చేది రాంది ఆధారపడి ఉంటుందని చెప్తారు. అది ఏంటో నేను నీకు చెప్తాను ఇప్పుడు అని భగవంతుడు నెక్స్ట్ శ్లోకాల్లో అగ్నిజ్యోతిరః శుక్ల షణ్మాస ఉత్తరాయణం తత్ర ప్రయాత గచ్చంతి బ్రహ్మ విదో జనాః. సో అగ్ని టైంలో అంటే కాంతి ఉన్న టైంలో, అంటే వెలుగు అంటే పగలు, జ్యోతి కాంతి, అహ దినం పగలు టైము, శుక్లపక్షంలో షణ్మాస అంటే 6 మాసాలు, ఉత్తరాయణం టైం ఏది? జనవరి నుంచి మళ్ళీ జూన్ వరకు ఉత్తరాయణం అంటారు. అందుకే మనకి సంక్రాంతి వచ్చినప్పుడు ఉత్తరాయణం ప్రారంభమైంది అంటారు. సో జనవరిలో. సో ఆ ఉత్తరాయణం 6 నెలలైనా, శుక్లపక్షం రోజునైనా, అలాగే అగ్ని పగలు కాంతి టైంలోను, తత్ర ప్రయాత ఆ టైంలో మరణించిన వాళ్ళు, ప్రయాణమైన వాళ్ళు అంటే ఇక్కడ మరణించిన వాళ్ళు, గచ్చంతి పొందుతారు, బ్రహ్మవిదో బ్రహ్మత్వాన్ని పొందుతారు, బ్రహ్మం ఎరిగిన జనులు అంటే ఆ యోగులు అని. ఆ బ్రహ్మతత్వం తెలిసిన యోగులు ఆ బ్రహ్మత్వాన్ని పొందుతారు. ఎప్పుడు? వాళ్ళు పగలు టైంలో కానీ, శుక్లపక్షంలో కానీ, ఇలా అగ్నిదేవుడి ప్రభావంలో లేదా కాంతిలో అంటే పగలు సమయంలో, ఏదైనా శుభ గడియలో, శుక్లపక్షంలో నందు, లేక సూర్యుడు ఉత్తరాయణంగా ప్రయాణించే ఉత్తరాయణ పుణ్యకాలంలోనూ 6 నెలలు ఈ జగత్తును వదలడం ద్వారా వాళ్ళు పరబ్రహ్మాన్ని పొందుతారు అని చెప్పి చెప్తున్నారు. సో అగ్ని అన్న, కాంతి అన్న, పగలన్నా, శుక్లపక్షం అన్న అని తెలిసినప్పుడు వాటికి అధిష్టాన దేవతలు ఉన్నారు, వాటన్నిటికీ వాళ్ళు ఆత్మని నిష్క్రమించడానికి తగిన ఏర్పాట్లు చేస్తారు అని చెప్పి మనం అర్థం చేసుకోవాలి అంటున్నారనమాట. సో మరణ సమయంలో మనస్సు జీవుణ్ణి ఇంకొక జన్మ పొందేట్లు చేస్తుంది. మనస్సు దేని మీద ఉంటే అదే మళ్ళీ ఆ జన్మకి వెళ్తామని చెప్తున్నాం కదా. కాకపోతే పైన చెప్పిన సమయాల్లాగా యాదృచ్ఛికంగా కానీ, ఒకవేళ అనుకోకుండా కానీ, లేదంటే ప్రయత్నపూర్వకంగా కానీ ఆ టైమ్స్లో ఎవరైతే వెళ్ళిపోతారో వాళ్ళు పరబ్రహ్మాన్ని పొందుతారు అని చెప్పి చెప్తున్నారు. కానీ అది ఎవరికి సాధ్యం? అందరికీ కాదు. అందరూ మరి ఆ టైంలో వెళ్ళొచ్చని అట్లా చేసుకోకూడదు. ఎవరు వెళ్తారు అంటే ఆ యోగాభ్యాసం చేసి అందులో పరిపూర్ణత వచ్చిన వాళ్ళే. ఇది అందరికీ అని మనం అస్యూమ్ చేయకూడదు అని చెప్తున్నారనమాట. సో ఇది యోగాభ్యాసంలో నిష్ణాతులైన వాళ్ళకే ఇది సాధ్యం, ఇతరులకి ఇది సాధ్యం కాదు అని క్లియర్గా చెప్తున్నారు. అది సో ధూమో రాత్రిస్తదా కృష్ణ షణ్మాసా దక్షిణాయనం తత్ర చాందమసం జ్యోతి యోగి ప్రాప్యాన్ని వర్తతే. సో అలాగ ధూమం అంటే పొగ సమయం, రాత్రి సమయం, కృష్ణపక్షం, షణ్మాస దక్షిణాయనం అంటే మిగిలిన 6 నెలలు దక్షిణాయనం, తత్ర చాంద్రమసం. సో అప్పుడు చాంద్రమాసం చంద్రలోకానికి జ్యోతి ప్రకాశం, యోగి
ప్రాప్ ప్రాప్య యోగికి ప్రాప్తం అవుతుంది చంద్రలోకం. తర్వాత నివర్తతే, మళ్ళీ తిరిగి వస్తాడు. సో ధూమంలో రాత్రిలో కృష్ణపక్షంలోను సూర్యుడు దక్షిణంగా ప్రయాణం చేసే దక్షిణాయన సమయంలోనూ మరణించే యోగి చంద్రలోకం పొందినా మళ్ళీ వెనక్కి వస్తాడు. సో చంద్రలోకం పొందితే వాళ్ళు చాలా కాలం లోకంలో ఉంటారు. దేవతల లెక్క ప్రకారం 10,000 సంవత్సరాలు, వాళ్ళ 10,000 సంవత్సరాలు ఉండి ఆ తర్వాత సోమరస పానం చేస్తూ అక్కడ జీవితాన్ని అనుభవిస్తారు. ఆ తర్వాత చివరికి మళ్ళీ భూలోకానికి వస్తారు అని చెప్తున్నారు. సో శుక్లకృష్ణే గతి హేతే జగత శాశ్వతే మతే ఏకయా యాత్యనావృత్తిం అన్యయా వర్తతే పునః. ఈ జగత్తు వదలడానికి మన వేదాల ప్రకారం శుక్లపక్షం కృష్ణపక్షం అని 2 మార్గాలు ఉన్నాయి. శుక్లకృష్ణే గతి 2 మార్గాలు ఉన్నాయి వేదాలు చెప్పిన ప్రకారం. అయితే శుక్లపక్షంలో ఉన్న వాళ్ళు మళ్ళీ తిరిగి రారు. ఎవరైతే శుక్లపక్షంలో పోతారో వాళ్ళు మళ్ళీ తిరిగి రారు. కానీ చీకటి మార్గం అంటే కృష్ణపక్షం అన్నమాట. చీకటి మార్గంలో అంటే కృష్ణపక్షంలో పోయిన వాళ్ళు మళ్ళీ తిరిగి వస్తారు అని చెప్తున్నారు. ఇది కూడా మరి యోగులు గురించే చెప్తున్నారు, మామూలు వాళ్ళ గురించి కాదు. సో నెక్స్ట్ శ్లోకాలు. నైతే శృతి పాఠ జానాన్ యోగి ముఖ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. సో ఈ 2 కాలాల్లో పాఠ ఈ 2 కాలాల గురించి తెలిసినప్పటికీ కూడా యోగి ఎప్పుడు కలత చెందడు. ఎందుకు అంటే ఇలా ఫలానా టైం నాకు పర్ఫెక్షన్ ఉంది, నేను ఆ టైంలో పోతే మళ్ళీ రాను, మళ్ళీ ఈ టైంలో పోతే మళ్ళీ వస్తాను, ఇవన్నీ ఆయనకు తెలిసినా కూడా నిజమైన యోగి కన్ఫ్యూజ్ అవ్వడు. ఎందుకు యోగి ముహ్యతి నా ముహ్యతి కశ్చన అంటే అతని ఎప్పుడు ఎవరు కన్ఫ్యూజ్ అవ్వడు. ఎందుకు? తస్మాత్ కాబట్టి సర్వేషు కాలేషు అన్ని కాలాల్లో యోగయుక్తో భవ అర్జున. ఈ యోగంలో నువ్వు యుక్తుడవవు. ఏది భగవంతుని మనసులో నువ్వు నిలబెట్టుకున్న యోగంలో గనక నువ్వు యుక్తుడవైతే ఇక నీకు ఏ టైంలో పోతాను, అది మంచిదా ఇది మంచిదా అనే గొడవే లేదు. ఎప్పుడు పోయినా నువ్వు భగవంతుని మనసులో పెట్టుకుంటే ఎప్పుడు పోయినా భగవంతుడి దగ్గరికే వస్తావు అని చెప్తున్నారు. ఇందాక చెప్పారు కదా లాస్ట్ మినిట్లో దేని మీద దృష్టి ఉంటే అక్కడికే వెళ్తాం, అదే స్థితి వస్తుందని. కాబట్టి ఎప్పుడూ భగవంతుడిని ఇలా మనసులో ప్రతిష్ఠించుకోగలిగితే అప్పుడు నువ్వు ఏ సమయంలో అయినా భగవత్ ప్రాప్తి నీకు వస్తుంది. కాబట్టి ఆ యోగి ఈ సమయాల గురించి కూడా ఆలోచించడు. ఎందుకంటే అతని మైండ్ ఎప్పుడు భగవంతుడి మీదే ఉన్నది. అందుకే అతనికి ఎలాగూ భగవత్ ప్రాప్తి వస్తుంది అని చెప్తున్నారు. సో అది భక్తుడు ఇది మంచి సమయమా కాదా, ఉంటా ఈ టైంలో పోవాలా ఆ టైంలో పోవాలా అనే విషయం గురించి కూడా ఆలోచించడు. ఎప్పుడు భగవంతుడి మీద మనస్సును లగ్నం చేసి ఉంటాడు. కాబట్టి అతను ఎప్పుడు పోయినా కూడా భగవంతుడి దగ్గరికే వస్తాడు. కాబట్టి నువ్వు ఈ రకమైన యోగంలో యుక్తుడు అవ్వు అర్జున. భక్తిలో నువ్వు ఈ మార్గంలో ఎప్పుడు స్థితుడవు కమ్ము. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. ఇది కూడా ఒక ఇంపార్టెంట్ శ్లోక. ఏది? వేదాల వల్ల, యజ్ఞాల వల్ల, తపస్సుల వల్ల మరియు దానాల వల్ల వచ్చేటటువంటి ఆ పుణ్యఫలం కంటే ప్రతిష్టమైనది ఏ పుణ్యం అయితే వస్తుందో వీటన్నిటి వల్ల అత్యేతి తత్సర్వం వాటన్నిటినీ మించుతుంది, మించినటువంటిది ఇదం ఇది ఈ పుణ్యం అని విదిత్వ తెలుసుకుని యోగి పరం స్థానం ఉపైతి చాద్యం. ఈ యోగి ఆ దివ్యమైనటువంటి స్థానాన్ని పొందుతాడు అని చెప్తున్నారు. సో వేదాధ్యయనం వల్ల, తీవ్ర తపస్సులు, యజ్ఞాచరణ, దానం వీటన్నిటి వల్ల, మరి మంచి కర్మలు సత్కర్మల వల్ల వచ్చే పుణ్యం అన్నిటికంటే కూడా ఇంకా ఆ పుణ్యం అంతా వచ్చి ఇంకా కలిగే ఫలితాలు భక్తి మార్గాన్ని చేపట్టే మనుషులందరికీ
అవి ఈ ఫలితం కూడా వస్తుంది. వీటన్నిటి వల్ల వచ్చే ఫలితం కూడా రావటమే కాకుండా అతను చివరికి భగవంతుడి ధామాన్ని కూడా చేరుకుంటాడు. వీటన్నిటి వల్ల వచ్చే పుణ్యం అతనికి రావడమే కాకుండా చివరికి భగవద్ధామ ప్రాప్తి కూడా వస్తుంది అతనికి అని చెప్పి చెప్తున్నారు. కాబట్టి ఇక్కడ ఈ భగవంతుడిని ఎప్పుడూ మనసులో ప్రతిష్ఠితం చేసుకోవడం వల్ల ఈ రకంగా మరి ఏది చేసినా భగవంతుడికి ప్రీతి అర్థం, ఏది వచ్చినా భగవత్ ప్రసాదం అనే మెంటాలిటీ డెవలప్ చేసుకున్నప్పుడు 7, 8 చాప్టర్స్ సారాంశం అదే అని చెప్పి చెప్తున్నారు. సో ఇది కూడా ఒక ఇంపార్టెంట్ శ్లోకం. సో వేదాల వల్ల, యజ్ఞాల వల్ల, తపస్సుల వల్ల, దానాల వల్ల కలిగే పుణ్యం అంతా కూడా యోగికి కలిగి తర్వాత అతను ఈ పరంధామాన్ని కూడా పొందుతాడు. ఇది లాస్ట్ శ్లోకం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.